వెల్కమ్ టు భావితరం వీడియో ఛానల్. అందరికీ నమస్కారం. ఈరోజు మేము ఒక వినూత్నమైన, చాలా ముఖ్యమైన టాపిక్‌తో మీ ముందుకొస్తున్నాము. ఆ టాపిక్ ఏంటంటే ఆర్థరైటిస్. కీళ్ళ వాపులు, నొప్పులు ఇవన్నీ మనందరికీ సుపరిచితమే గదా! దాన్ని మనం ఎలా మేనేజ్ చేసుకోవాలి? రాకుండా ఎలా ఉండాలి? లేక వచ్చిన తర్వాత ఏం చేస్తే బావుంటదనే ఉద్దేశంతోటి మీ టాపిక్‌తో ముందుకొస్తున్నాము. ఇక్కడ మనకి ఈరోజు ఈ టాపిక్‌లో మాట్లాడడానికి ఒక వెరీ, వెరీ సక్సెస్‌ఫుల్ పర్సన్ ఉన్నారు. తన పేరు అరుణ కుమారి. అరుణ కుమారి బ్యాక్‌గ్రౌండ్ వచ్చేసి అగైన్ సక్సెస్‌ఫుల్ కెరియర్‌గా ఉన్నారు. అంటే మాస్టర్స్ చదివారు, పీహెచ్‌డీ చేశారు, ఇంజినీరింగ్ కాలేజ్‌లో ఆహ్, హెడ్ ఆఫ్ ద డిపార్ట్‌మెంట్ వరకు గూడా వర్క్ చేశారు. బట్ తర్వాత హెల్త్ విషయంలో మనందరికి చాలా ఎంతో అవసరం ఉందనే ఉద్దేశంతోటి తన కెరియర్‌ని పక్కన పెట్టేసి ఈ మార్గంలోకొచ్చారు. ఇప్పుడు అంతే కాకుండా తనకి లోకల్‌గా, ఇంటర్నేషనల్‌గా గూడా న్యూట్రిషన్ సర్టిఫికేషన్స్ కూడా ఉన్నాయన్నమాట. ఎంతో మందికి తను సహాయం చేస్తున్నారు మనకి. ఈ ఆరోగ్యం ఎలా ఉండాలి? అయితే ఈరోజు స్పెసిఫిక్‌గా ఏంటి కీళ్ళ వాపు, మన ఆర్థరైటిస్ అనేది మనకందరికీ దాదాపుగా మిడిల్ ఏజ్ వచ్చిందంటే కామన్ అయిపోయిందిది. దీన్ని ఎలా నివారించుకోవాలి ఒకటి, లేకుంటే రాకుండా ఎలా చూసుకోవాలి, వచ్చిన తర్వాత ఏం చేయాలనే ఉద్దేశంతోటి ఈ టాపిక్‌తో మేము ముందుకొస్తున్నాము. మీరు దీన్ని స్వాగతిస్తారనే ఉద్దేశంతోటి అరుణ కుమార్‌ని ఇన్వైట్ చేస్తున్నాను. అరుణ కుమార్ గారు ఓవర్ టు యూ అండి. థ్యాంక్ యూ. థ్యాంక్ యూ శ్రీనివాస్ గారు ఫర్ యువర్ నైస్ ఇంట్రొడక్షన్. ఆహ్, సార్ చెప్పినట్టు నా పేరు అరుణకుమారి. నేను ఇంజినీరింగ్ ఎంటెక్ చేసి సో, ఇంజినీరింగ్ కాలేజ్‌లో ప్రొఫెసర్‌గా వర్క్ చేస్తూ ఉండేదాన్ని. బట్ డ్యూ టు హెల్త్ ఛాలెంజెస్ నేను బ్రేక్ తీసుకున్నాను. అసలు ఎన్ని మెడికేషన్స్ ఇవన్నీ వెళ్తున్న కొద్దీ హెల్త్ మరింత స్పాయిల్ అవుతూ వచ్చింది. అసలేంటి దీని గురించి అని నేనొక సర్టిఫైడ్ న్యూట్రిషనిస్ట్‌గా కోర్సెస్ అవి చేసి నా హెల్త్‌ని నేను బాగు చేసుకోవడమే కాకుండా ఇంట్లో అందరి హెల్త్ బాగా చూసుకోవడమే కాకుండా చాలా మందికి హెల్ప్ చేయగలుగుతున్నాను. సో, హెల్త్ ఈజ్ వెల్త్ అంటారు కదా! సో, అది చాలా బాగా అర్థమైంది. నౌ ఈరోజు టాపిక్ వచ్చేసి చాలా మంచి టాపిక్‌తో వచ్చేసాము. అది ఆర్థరైటిస్ కీళ్ళ నొప్పులు, ఆహ్, వాపులు అంటాం కదా! కీళ్ళ నొప్పుల్ని తగ్గించడం ఎలా? ఓకే. ఇది చాలా చిన్న టాపికే కానియండి, చాలా పెయిన్‌ఫుల్ టాపిక్ అనొచ్చు. అంటే చాలా పెయిన్ ఉంటుంది ఆ కీళ్ళ నొప్పులు బేర్ చేస్తున్న వాళ్ళకి. అది బేర్ చేస్తున్న వాళ్ళకే అర్థమవుతుంది. దాని పెయిన్ ఎంత బాధాకరము అన్నది. సో, దట్స్ వై ఇట్స్ వెరీ, వెరీ ఇంపార్టెంట్ టాపిక్ నౌ. సో, ఆర్థరైటిస్ అంటే ఏంటి అన్నది చూద్దాము. సో, ఏంటి ఆర్థరైటిస్ అంటే జనరల్‌గా మనకి ఇట్స్ ఎ మెడికల్ కండిషన్ థాట్ ఆహ్, నొప్పులు మోకాళ్ళు దగ్గర, నీస్ దగ్గర, యాంకిల్స్ దగ్గర, హిప్స్ దగ్గర నొప్పులొస్తూ ఉంటాయన్నమాట. సో, ఎవరికొస్తాయి అంటే ఆల్‌మోస్ట్ మిడిల్ ఏజ్ దాటిన వాళ్ళకి 40 ప్లస్ వాళ్ళకి అక్కడ ఆహ్, కొంచెం స్వెల్లింగు, జాయింట్ పెయిన్స్ అలా ఉండి ఆహ్, చాలా పెయిన్‌ఫుల్‌గా ఉంటుంది. వాళ్ళు మెట్లెక్కుతున్నప్పుడు, నడుస్తున్నప్పుడు టక్ టక్ మని సౌండ్ రావడము, పెయిన్ రావడము జరుగుతుంది. సో, అది ఆర్థరైటిస్ అంటాము. దెన్ దీనిలో చాలా రకాలున్నాయండి. కొన్ని రకాలు. బట్ మేజర్‌గా వచ్చే 2 వెరైటీస్ గురించి చెప్పుకుందాం ఇక్కడ. 2 రకాలు. ఒకటి ఆస్టియో ఆర్థరైటిస్, 2 రుమటాయిడ్ ఆర్థరైటిస్. నెక్స్ట్ వన్ ప్లీజ్ సర్ శ్రీనివాస్ గారు. సో, ఆస్టియో ఆర్థరైటిస్ ఇక్కడ ఒక దీంతో వచ్చామండి. మేము ఒక మిలియన్ ప్రజలకు ఆరోగ్యంగా ఉండడానికి సహాయం చేయడము బై డిసెంబర్ 31 వరకు 2 ఛానెల్స్ ఉన్నాయి. భావితరం వీడియో ఛానెల్ అండ్ ఫర్ వెల్‌నెస్ లివింగ్ ఫేస్‌బుక్ పేజ్. సో, ఇవి ఫాలో అవుతే చాలా హెల్త్ టిప్స్ గురించి కూడా తెలుసుకోగలుగుతారు. నెక్స్ట్ వన్. సో, 2 ఆహ్, ఆస్టియో ఆర్థరైటిస్ సో, ఈ వీడియోలో చెప్పినది ఎగ్జాక్ట్‌లీ మీరు పాటించడమా అన్నది కాదు. ఒక ఇన్ఫర్మేషనే ఇస్తున్నాం మీకు. దెన్ ఇంకా ఏదన్నా నిపుణుల సలహా మేరకు మీరు ముందుకెళ్ళాల్సుంటుంది. ఆహ్, ఏదో చెప్పారు కదా! మేము చేసేసాము అని అలాగా కాదనమాట. ఓకేనా? నెక్స్ట్. సో, అదే ఇందాక మనం చెప్పుకున్నాం గదా! ఇంకా ఇది
సమ్ జాయింట్స్ దగ్గర అంతా స్టిఫ్నెస్, ఇన్ఫ్లమేషన్, వాపులు సో వస్తాయి అండ్ పెయిన్స్ వస్తూ ఉంటుంది. సో దట్ ఈస్ కాల్డ్ ఆర్థరైటిస్, మెయిన్లీ జాయింట్స్ దగ్గర. ఓకే, జాయింట్స్ అంటే ఇప్పుడు మనకి ఇలా ఇలా మనం వేళ్ళని ఇలా ఇలా మూవ్ చేస్తున్నామంటే దీస్ ఆర్ ఆల్ కాల్డ్ జాయింట్స్. సో మూవ్మెంట్ కి తగ్గట్టుగా మన బోన్ కి మధ్యలో కొంచెం గ్యాప్ ఉంది, టిష్యూ లాగా, సాఫ్ట్ టిష్యూ లాగా ఉంటుంది. సో దట్స్ వై మనం ఈజీగా మూవ్‌మెంట్‌కి వీలవుతుంది. ఆ మూవ్‌మెంట్ ఉన్న దగ్గర ఒక ఒక బోన్ ఇంకొక బోన్ అతుక్కున్న దగ్గరనే దాన్నే మనం జాయింట్ అంటాము. అక్కడ ప్రాబ్లమ్స్ స్టార్ట్ అవుతాయి మనకి. సో వాటిని మనం కీళ్ళ నొప్పులు అంటాం. ఓకే. సో ఇందులో 2 రకాలు ఏంటి అంటే ఆస్టియోఆర్థరైటిస్ అండ్ రుమటాయిడ్ ఆర్థరైటిస్. నెక్స్ట్ వన్ శ్రీనివాస్ గారు. సో ఆస్టియోఆర్థరైటిస్ ఏంటి? దాని టై నేచర్ ఏంటి అంటే, ఇప్పుడు మనకి చూడండి జనరల్‌గా ఒక బోన్‌కి, ఇంకొక బోన్‌కి మధ్యలో ఆహ్, మీకు ఒక సాఫ్ట్ టిష్యూ లాగా ఉంటుంది. అది ఒక స్పాంజ్ లాగా. అదేమవుతుంది, మనకి మూవ్ అవ్వడానికి ఒక లూబ్రికెంట్ లాగా పనిచేస్తుంది. సో దట్ మనం ఏంటంటే స్టెప్స్ ఎక్కడము, కింద కూర్చోవడము, అదే మామూలుగా మోకాళ్ళ మీద కూర్చోవడం, నించోవడం ఇదంతా చేయగలుగుతూ ఉంటాము. ఎప్పుడైతే 40 ప్లస్ తర్వాత మనకి ఆహ్, నెక్స్ట్ వన్ ఆహ్, ఏమవుతుంది అంటే 40 ప్లస్ తర్వాత ఒక్కొక్కసారి అక్కడ కార్టిలేజ్ అన్నది తగ్గిపోవడం జరుగుతుంది. దాన్నే కీళ్ళు అరిగిపోవడం అని కూడా అంటారు. సో, ఆ సాఫ్ట్ టిష్యూ అరిగిపోయి తగ్గిపోతూ వస్తుంది. డ్యూ టు సమ్ రీజన్స్, ఒబేసిటీ ఉండడం వల్ల అండ్ మేబీ మన ఫుడ్‌లో కరెక్ట్ న్యూట్రియంట్స్ లేకపోవడము అండ్ డ్యూ టు ఏజ్, మెడికేషన్స్ ఎక్కువ వాడడం వల్ల అది తగ్గిపోతూ వస్తుంది. ఎప్పుడైతే ఆ సాఫ్ట్ టిష్యూ తగ్గిపోతూ వచ్చిందో ఒక బోన్ ఇంకొక బోన్‌కి రాపిడి జరిగి అక్కడ సౌండ్ వస్తూ ఉంటుంది స్టెప్స్ ఎక్కినప్పుడు అలాగా. అండ్ ఎక్కలేరు. నడవడం కూడా వాళ్ళకి కష్టమవుతూ ఉంటుంది. నొప్పొస్తూ ఉంటుంది. సో, దీనికి ఇక్కడ మీరిక్కడ ఫిగర్‌లో చూపించినట్టు అది తగ్గిపోతూ వస్తుందండి. ఆ బ్లూ కలర్‌ది. ఎక్కడ అన్ని జాయింట్స్ దగ్గర ప్రాబ్లమ్ ఉంటుంది. బట్ ఆహ్, ఎక్కడంటే నీస్ దగ్గర, హిప్స్ దగ్గర, యాంకిల్స్ దగ్గర కొంచెం పెద్ద పెద్ద జాయింట్స్ కదా అవి. అక్కడ తొందరగా తగ్గిపోతుంది. ఓకే. సో ఇది ఆస్టియోఆర్థరైటిస్. నెక్స్ట్ వన్. దెన్ రుమటాయిడ్ ఆర్థరైటిస్ అనేది చాలా ఒక ఒక రకమైన కండిషన్ అండి అది. ఏంటి అవుతుంది అంటే ఇట్ ఈస్ అన్ ఆటో ఇమ్యూన్ డిజార్డర్. ఓకే. సో, ఆటో ఇమ్యూన్ డిజార్డర్ వల్ల అంటే ఆటో ఇమ్యూన్ డిజార్డర్ అంటే ఏంటి? మన ఇమ్యూన్ సిస్టమే మన బాడీలో ఉన్న హెల్తీ సెల్స్‌ని చంపేస్తూ ఉంటుంది బై మిస్టేక్. ఓకే. దాన్ని ఆటోఇమ్యూన్ డిజార్డర్స్ అంటాం. సో, అక్కడక్కడ బాడీ అంతా సెల్స్ కదా! కొన్ని కోట్ల కణాలుంటాయి. అక్కడక్కడ అది తినేయడం వలన ప్రాబ్లమ్స్ ఒస్తాయి. మేజర్ ప్రాబ్లమ్స్ ఎక్కడ అంటే అగైన్ యాంకిల్స్ దగ్గర, నీస్ దగ్గర, హిప్స్ దగ్గర ఉన్న జాయింట్స్‌లో ఇన్‌ఫ్లమేషన్ అంటే వాపులు ఎక్కువయ్యి, అక్కడ మళ్ళీ రెడ్‌నెస్ ఒచ్చి, వాపులు ఒచ్చి, దెన్ చాలా ఇబ్బంది పడుతూ ఉంటారనమాట. సో, దీనికేంటంటే మెయిన్‌లీ ఇంకా రుమటాయిడ్ ఆర్థరైటిస్ కూడా చాలా పెయిన్‌ఫుల్‌గా ఉంటుంది. ఓకే. నెక్స్ట్ వన్. సో, ఇప్పుడు మనకి ఈ ఆర్థరైటిస్ అసలు నెక్స్ట్ స్లైడ్ ప్లీజ్. సో, నెక్స్ట్ ఎందుకొస్తాయి సింప్టమ్స్ అసలేముంటాయి మనకి ఆస్టియోఆర్థరైటిస్ అండ్ రుమటాయిడ్ ఆర్థరైటిస్‌కి అంటే, మెయిన్‌లీ రుమటాయిడ్ ఆర్థరైటిస్‌కి, ఆస్టియోఆర్థరైటిస్‌కి డిఫరెన్స్ మెయిన్‌లీ ఏంటంటే, రుమటాయిడ్ ఆర్థరైటిస్ వాళ్ళకి అక్కడ బయటికి వాపులు వచ్చేసి రెడ్‌గా అయిపోయి అదే స్వెల్లింగ్ వచ్చేసి అలా కనిపిస్తూ ఉంటుంది బయటికి కూడా. అండ్ నీరసము అండ్ జాయింట్ స్టిఫ్‌నెస్ అండ్ సమ్‌టైమ్స్ ఫీవరు, వెయిట్ లాస్ అలా కూడా అవుతూ ఉంటుంది రుమటాయిడ్ ఆర్థరైటిస్ వాళ్ళకి. ఆస్టియోఆర్థరైటిస్ వాళ్ళకేంటంటే జనరల్ స్టిఫ్‌నెస్, జనరల్ జాయింట్ పెయిన్. సో, ఈ మూవ్‌మెంట్ అవ్వకపోవడము ఇలా ఉంటుందనమాట. సో, దట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ రుమటాయిడ్ అండ్ ఆస్టియోఆర్థరైటిస్. ఓకే. సో, ఇవి ఎందుకొస్తాయి అనేది మనం చెప్పుకున్నాం. ఒకటి ఏజ్. 40 ప్లస్ వాళ్ళకి ఇంక జనరల్‌గా వచ్చేస్తూ ఉంటాయి. ఎందుకంటే అక్కడ కార్టిలేజ్ తగ్గిపోవడం వల్ల. 2 ఒబేసిటీ.
వెయిట్ ఎక్కువున్నారనుకోండి, ఇంగేముంది మోకాళ్ళ మీదే పడతది కదా! బరువంతా ఎక్సెస్ బరువంతా. కాబట్టి తొందరగా అవి అరిగిపోతాయి. అక్కడ కార్టిలేజ్ తగ్గిపోతుంది. 3 మెడికేషన్. చూడండి కొంతమందికి ఈ జెస్టేషనల్ డయాబెటిస్ ఆర్ డయాబెటిస్ వల్ల సమ్ 30 ఇయర్స్ నుంచే మెడికేషన్ స్టార్ట్ చేసేస్తూ ఉంటారు. బీపీ అని, థైరాయిడ్ అని. అలాంటి మెడికేషన్ ఉన్న వాళ్ళకి కూడా తొందరగా వచ్చేస్తుందనమాట. ఆహ్, హ్మ్. ఇలా ది డిఫరెంట్ రీజన్స్. ఇంకా ఫుడ్‌లో న్యూట్రియంట్స్ తగ్గడం వల్ల కూడా తొందరగా అదే 40 ప్లస్ నుంచి స్టార్ట్ అయిపోతది ప్రాబ్లము. నౌ ఏంటి మరి దీనికి ఎలాగా సొల్యూషన్ ఏంటి అంటే అసలు ముందు ప్రివెన్షన్ ఈస్ బెటర్ థాన్ క్యూర్ అంటారు కదండీ! సో, ప్రివెన్షన్ ఈస్ బెటర్ థాన్ క్యూర్. అసలు ఎలా ప్రివెంట్ చేసుకోవచ్చు అంటే ఫస్ట్ అవాయిడ్ స్మోకింగ్. ఓకే. స్మోకింగ్ ఉన్న వాళ్ళకి తొందరగా వచ్చేస్తాయి. దెన్ మెయింటైన్ హెల్తీ వెయిట్. ఇందాకే చెప్పుకున్నాము. హైట్‌కి తగ్గ వెయిట్ ఉండేటట్టు చూసుకుంటే బాడీ హ్యాపీగా ఉంటుంది. అదర్‌వైజ్ ఆ ఎక్సెస్ 5 కేజెసే 10 కేజెస్ ఉన్నా కూడా అగైన్ మనం ఆల్‌వేస్ ఆ వెయిట్‌ని మోస్తున్నట్టే కదా! సో, మోకాళ్ళ మీదే ఆ ఎఫెక్ట్ పడుతుందనమాట. సో, వెయిట్ ఎప్పుడు హెల్తీ వెయిట్ ఉండేటట్టు చూసుకోవాలి. అండ్ మెయింటైన్స్ హెల్తీ డైట్ ఆల్సో. డైట్ అంటే మీకిక్కడ ఫ్రూట్స్, వెజిటబుల్స్, నేచురల్ డైట్ ఎక్కువగా ఉండేటట్టుగా చూసుకోవాలి. బ్యాలెన్స్‌డ్ డైట్ ఉండేటట్టు చూసుకున్నామనుకోండి. సో దట్ ఆహ్, తొందరగా రాకుండా పోస్ట్‌పోన్ చేసుకోవచ్చు. ఓకే. అండ్ ఆల్సో అట్‌లీస్ట్ మినిమమ్ 30-45 మినిట్స్ ఆఫ్ ఎనీ ఎక్సర్‌సైజ్ యోగా ఆర్ వాట్ యూ కాల్ రన్నింగ్ అదే వాకింగ్ కానీ ఎనీ బ ఫిజికల్ యాక్టివిటీ చాలా చాలా ఇంపార్టెంట్. బాడీ తొందరగా ఇదవ్వకుండా. నెక్స్ట్ వన్. సో, ఇలా మనము ప్రివెంట్ చేసుకోవచ్చు. అండ్ ఇన్‌ఫ్లమేషన్ రాకుండా ఇన్‌ఫ్లమేషన్ ఈస్ ద మెయిన్ ప్రాబ్లమ్ ఇన్ ఆర్థరైటిస్. అంటే వాపు అని చెప్పుకున్నాం కదా! వాచినట్టు ఉంటుంది. సో, ఇన్‌ఫ్లమేషన్ వచ్చినప్పుడు దానికి తగ్గ ఫుడ్స్ అది కంట్రోల్ చేయడానికి తగ్గ ఫుడ్స్ కూడా తీసుకోవడం వల్ల ఆహ్, మనం కంట్రోల్ చేసుకోవచ్చు. ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ ఇన్‌ఫ్లమేషన్‌ని తగ్గిస్తాయండి. అండ్ యాంటీ ఆక్సిడెంట్స్ ఉన్న ఫ్రూట్స్, వెజిటబుల్స్ అంటే సి విటమిన్, ఈ విటమిన్ ఉన్న ఫ్రూట్స్, వెజిటబుల్స్ తీసుకోవడం వల్ల కూడా రొమటాయిడ్ ఆర్థరైటిస్ రాకుండా చేసుకోవచ్చు మనము. అండ్ హోల్ గ్రెయిన్ హెల్ప్స్ ఇన్ ఇన్‌ఫ్లమేషన్ తగ్గించడానికి హోల్ గ్రెయిన్ ఫుడ్స్ కూడా హెల్ప్ అవుతాయి. సో, ముందు ఇలా మనము కొన్ని జాగ్రత్తలు తీసుకోవడం ద్వారా ప్రివెంట్ చేసుకోవచ్చు. తొందరగా రాకుండా పోస్ట్‌పోన్ చేసుకోవచ్చు. సపోజ్ వచ్చాయి. వచ్చాక అసలేంటి దీనికి సొల్యూషను? ఏముంది అంటే జనరల్లీ హ్మ్. మోకాళ్ళ నొప్పులు రాంగానే మనం ఏదన్నా పెయిన్స్ అవి రాంగానే ఫస్ట్ డాక్టర్ దగ్గరికే వెళ్తాము. డాక్టర్స్‌ని తప్పు పట్టట్లేదు. వి రెస్పెక్ట్ ద డాక్టర్స్. ఓన్లీ థింగ్ ఈజ్ ఏంటి దీనికి సొల్యూషన్ మోకాళ్ళ నొప్పులకి వాళ్ళు చెప్పేదేంటి అంటే ఫస్ట్ పెయిన్ కిల్లర్స్ దే విల్ గివ్ టు రెడ్యూస్ ద పెయిన్. పెయిన్ తగ్గడానికి. తర్వాత కొంచెం అవి అంతా ఇంకా ఎక్కువయ్యేసరికి నీ రీప్లేస్‌మెంట్ సర్జరీని వాళ్ళు సజెస్ట్ చేస్తారు. ఈవెన్ వన్ సైంటిఫిక్ నేమ్ గ్లూకోజామైన్ అని కూడా టాబ్లెట్స్ ఇస్తారు. అవి సింథెటిక్ టాబ్లెట్స్. సో దట్ అక్కడ కార్టిలేజ్ రావడానికి వాళ్ళు ఇచ్చినా కూడా దట్ మచ్ కార్టిలేజ్ ప్రొడ్యూస్ అవ్వదు. సో దట్ నీ రీప్లేస్‌మెంట్ సర్జరీకి వెళ్ళిపోదాము అంటారు. ఇట్స్ గుడ్ నౌ టెక్నాలజీ చాలా పెరిగింది. నీ రీప్లేస్‌మెంట్ సర్జరీ బట్ ఇట్ టేక్స్ 2-3 లాక్స్ పర్ 1 లెగ్. ఒక్కొక్క లెగ్‌కి 2-3 లాక్స్ అవుతుంది. పోనీ 2 లాక్స్ అన్నా 2 లెగ్స్‌కి 4 లాక్స్ వరకు అవుతుంది. అగైన్ సర్జరీ ఈస్ ఎ సర్జరీ కదా! కొంచెం పెయిన్‌ఫుల్ ఉంటుంది. ఆ తర్వాత మళ్ళీ ఫిజియోథెరపీ, యాక్టివిటీ పెంచడం ఇదంతా ఉంటుంది. ఆళ్ళు చేసేది కూడా ఏంటంటే నీ రీప్లేస్‌మెంట్ థెరపీ అంటే ఒక సాఫ్ట్ టిష్యూ అని చెప్పాను కదా! ఆహ్, బోన్‌కి మధ్యలో ఉండే సాఫ్ట్ టిష్యూని వాళ్ళు కొత్తది రీప్లేస్ చేస్తారనమాట. ఆర్టిఫిషియల్ స్పాంజ్ లాగా సాఫ్ట్ టిష్యూని అక్కడ మధ్యలో పెడతారు. అగైన్ 5-6 ఇయర్స్ మాక్స్ 7 ఇయర్స్‌కి అగైన్ మళ్ళీ అది అరిగిపోతుంది. ఇప్పుడు 40 ప్లస్ వాళ్ళకి 40-43 ఇయర్స్‌లో వచ్చిందనుకోండి, వాళ్ళు నీ రీప్లేస్‌మెంట్ సర్జరీకి వెళ్ళినా అగైన్ మళ్ళీ 50స్‌లో చేయించుకోవాలి. అగైన్ మళ్ళీ 60స్‌లో చేయించుకోవాల్సొస్తుంది. యాక్చువల్లీ అవి అరిగిపోతాయి. సో, అన్ని సార్లు అలా చేయించుకోవడం కంటే కూడా ఇక్కడ మేము మీకు హెల్ప్ చేయగలుగుతాం. యాస్ ఎ న్యూట్రిషనిస్ట్‌గా హెల్ప్ చేయగలుగుతాము విత్ ఫుడ్ అండ్ విత్ సమ్ సప్లిమెంటేషన్. సో, మీకక్కడ న్యాచురల్‌గానే అండ్ విత్ వెరీ లో బడ్జెట్‌లో జస్ట్ పెయిన్స్ మీకు బాగా తగ్గిపోయి
నార్మల్ మొబిలిటీకి హెల్ప్ అవుతుంది. డెఫినైట్‌లీ. ఎందుకంటే ఈవెన్ నేను కూడా డ్యూ టు మెడికేషన్ నాకు చాలా ఎర్లీ ఏజ్‌లో వచ్చేసిందండి అది. నేను తగ్గించుకోగలిగాను. బికాస్ ఆఫ్ సమ్ రెమెడీస్ అదే సప్లిమెంటేషన్ వాటి వల్ల. అండ్ మా పేరెంట్స్ ఇద్దరికీ కూడా అరౌండ్ 55, 60 ఇయర్స్ మధ్యలోనే స్టార్ట్ అయిపోతాయి కదా! 55, 60 ఇయర్స్ మధ్యలో వాళ్ళకి డాక్టర్స్ సజెస్టెడ్ దెమ్ ద నీ రీప్లేస్‌మెంట్ సర్జరీస్. బట్ వాళ్ళిప్పుడు 73, 74 ఇయర్స్. బట్ ఈవెన్ దో వాళ్ళ పనులన్నీ ఈ రెమెడీస్ అన్నీ పాటించి మేమిచ్చిన సొల్యూషన్స్ యూజ్ చేసుకొని వాళ్ళ పనులన్నీ వాళ్ళు చేసుకోగలుగుతున్నారు. ఈవెన్ మా ఫాదర్ అయితే అట్ ద ఏజ్ ఆఫ్ 68 ఇయర్స్ ఆ ఏజ్‌లో కూడా 4 ఫ్లోర్స్ వాళ్ళు ఒక కొత్త హౌస్ మారారనమాట. స్టార్టింగ్‌లో లిఫ్ట్ ఉండదు కదా! 4 ఫ్లోర్స్ హి యూజ్డ్ టు గో అండ్ కమ్ ట్వైస్ ఎ డే. అలా కూడా ఎక్కి దిగేవాళ్ళనమాట. సో, అంత ఫ్లెక్సిబిలిటీ అంత హ్యాపీ మూవ్‌మెంట్ అనేది వాళ్ళకొచ్చింది. అలాగే మేము చాలా మందికి హెల్ప్ చేయగలిగాము. సో, దిస్ ఈస్ ద సొల్యూషన్స్ అనేది అయితే వన్ ఆన్ వన్ అంటే మీరెవరన్నా ఉంటే మమ్మల్ని కన్సల్ట్ చేస్తే ఎప్పుడు పర్సన్ టు పర్సన్ మారిపోతుందండి అంతా. సో దట్ కన్సల్ట్ చేస్తే మేము మళ్ళీ కూర్చొని మీతో అన్ని క్లియర్‌గా మాట్లాడి వి కెన్ షో ద సొల్యూషన్. ఓకే. సో దిస్ ఈస్ ద సబ్స్క్రైబ్ అండ్ వాచ్ భావితరం వీడియో ఛానల్ అండ్ ఫర్ వెల్‌నెస్ లివింగ్ page also, so that you will get more healthy tips on these pages and YouTube channel. Okay. Thank you so much for the opportunity and back to the host. షూర్. థ్యాంక్ యూ అరుణ. చాలా బాగా చెప్పారు. ఆహ్, ఆర్థరైటిస్ ఎందుకు, ఏంటి అనేసి. ఎందుకు అంటే మనకిది తప్పకుండా ముఖ్యమైన విషయము. అండ్ తను చెప్పినట్టుగా నేను కూడా ఒక టెస్టిమోనీ ఇస్తాను. ఇప్పుడు మా నాన్నగారు గూడా ఇప్పుడు 80 ఇయర్స్ ఏజ్‌లో తను మెట్లెక్కగలుగుతారు, దిగగలుగుతారు. ఓకే. రైట్. ఈ ఏజ్‌లో కూడా. అండ్ ఎందుకు అంటే అరుణ గారు చెప్పినట్టుగా కొంత లైఫ్ స్టైల్‌లో మార్పులు అంటే ఫుడ్ గాని, ఆహారం అదంతా కొద్దిగా మార్చడము. దాంతో పాటు సర్టెన్ సప్లిమెంట్స్ తీసుకోవడం అనమాట. దానివల్ల అతను చేయగలిగారు. లేదు అంటే ఏమవుద్దంటే అవన్నీ ఆపాడనుకోండి, ఎక్కుతుంటే, దిగుతుంటే నొప్పొస్తుంది, సౌండొస్తుంది మోకాళ్ళలో అని చెప్తారనమాట. రైట్. అయితే ఇక్కడ మీరు గమనించాల్సిన విషయం ఏంటంటే, ఇవన్నీ లైఫ్ స్టైల్ డిసీజెస్. జీవన శైలిలో వచ్చే మార్పుల వల్ల వచ్చే ఇబ్బందులివన్నీ. రైట్. అయితే మీరు మేము జీవితాంతం ఫుడ్ మార్చాలా, జీవితాంతం సప్లిమెంట్స్ వాడాలి అంటే అది మీ చేతుల్లో ఉంది. మీరు మీరు చూసుకోండి. రైట్. కానీ ఇది అంటే ఇంకొకటేందంటే ఆరోగ్యం అనేది మన జీవితంలో ప్రయాణం లాంటిది. గమ్యస్థానం గాదు. కదా! కాబట్టి మీరు ప్రతిరోజు మెయింటైన్ జేయాలి. ప్రతిరోజు మీరు ఆహారం కావాలి గదా! కాబట్టి ప్రతిరోజు మీరు ఆహారాన్ని జాగ్రత్తగా చూసుకోవాల్సొస్తది. అఫ్‌కోర్స్ అప్పుడప్పుడంటే మనం వీలు కాని పక్షంలో ఓకే. బట్ మీరు ఒక విషయం తీసుకోవాల్సిందంటే మనకు పెయిన్ కావాలా? లేకుంటే హ్యాపీనెస్ కావాలా? దాన్ని బట్టేసి మీరు నిర్ణయించుకోవచ్చు. బట్ మాతో మేము అరుణ మేడం గారు చెప్పినట్టుగా మాతో మీరు సంప్రదించారంటే మీకు వన్ ఆన్ వన్ డిస్కషన్ పెట్టేసి మేము క్లియర్‌గా చెప్తాం. మేము చేయగలుగుతామా? లేదా? అని కూడా చెప్తాం మేము. ఏదో మీరు మా దగ్గరకొచ్చారనేసి మీకేదో మార్పులు, చేర్పులు చేయమని చెప్పడం కాదు. బట్ మా ధైర్యం ఏంటంటే మేము చాలా మందికి హెల్ప్ చేయగలిగాము. మీకు కూడా హెల్ప్ చేయగలుగుతామనే ఉద్దేశ్యంతోటి ఈ వీడియో ముగిస్తున్నాము. మీ అందరి సహకారం కావాలి మాకు. తప్పకుండా మీరు చూసి పాటించండి. ఒక 10 మందికి షేర్ చేయండి. ఇంతటితో ఈ వీడియో ముగిస్తున్నాము. ధన్యవాదాలు.